앞으로 먹을 수 있는 것만 먹어. 산적이야 이거. 뒤집개 잡는 것부터가 뒤집개 좀 이상하게 됐나 지금? 나 지금 속에서 올라온다. 진정해. 방금 너무 방금 아니야 딸꾹질이 너무 심하게 나. 방금 그때 너무 놀랐어. 고추 2개 있는 거 먹을 때. 휴방 안 해. 토하면 클립 된다고. 토 안 해. 난 술 많이 마신 거 아니면 토 잘 안 해. 너무 심하게 취한 거 아니면. 한번 볶을까? 네, 산적 만들어요. 산적인데 망쳐가지고 지금 다시 볶는 중. 수학이 3분 전에 알려줘? 뭘 햇반 돌려오게야. 야, 이상한 소리 하지 마. 역겨워. 이거 냄새 좀 빼야 되는데. 또 방에 냄새를 기겠네. 한 번 죽은 적이 있는 산적이야. 다시 익히고 있어. 이제 된 거 같나? 딸꾹질이 멈추지를 않네. 언데드 산적. 미안, 쏘리. 이제 다 된 거 같지? 이제 좀 먹을 수 있을 것 같아. 검은색 덩어리요? 이거 송편이에요. 물 마셔? 물 아까 엄청 많이 마셨어. 이제 된 거 같아. 좀 탔어. 배고팠는데 이 방송 보니까 속에서 기름, 채소, 밀가루 볶음 아니고 기름, 채소, 밀가루, 젤리, 꼬북치 볶음이에요. 숨 참자. 힘들어. 혓바닥 잡아당기면 그런 말 있었어. 혓바닥 잡아당기면은 그거 딸꾹질 멈춘다는 그런 얘기 있었는데 진짠가? 아니네, 안 멈추잖아. 안 멈추잖아. 계속 하는구만. 나 코에 안 닿아요, 바닥. 코에 안 닿아. 돌림판에 돌림판 왜 이래? 돌림판 왜 이렇게 생겼어? 지저분해요? 안 할게 그러면. 이제 이거 다시 먹어볼까? 이거 다시 먹어보자. 아니 아직 안 취했어. 나는 그렇게 나약한 사람이 아니다. 어딨어? 맛살부터 맛있는 거부터. 나 지금 술 마시면은 속도 안 좋은데 진짜 토할지도 몰라. 방금 혀내 미는 거 진짜 기린 같았어요. 기린도 혓바닥 엄청 길잖아. 딸꾹질 플러스 죽은 산적 플러스 술 먹방. 딸꾹질 좀 멈췄으면 좋겠어. 왜 여전히 맛이 없지? 왜 맛살도 왜